우리는 뭐 아이쇼핑을 좀 해? 아니요. 많이 합니다. 아니 이건 그게 진짜 아니 많이 그게 해요. 아니라 근데 장바구니 1,000만 원이 넘어요. 사지도 않을 거. 야, 너 죄송해요. 이거 제가 보낸 사연이에요. 잘 생각해 보십시오. 한번 해봐요. 하나, 둘, 셋 하고 짝 치면 돼. 아 부끄럽다. 아, 뭐 부끄러워. 편집될 거야. 하나 둘 셋. 하나, 둘, 셋. 또 자기 마음에 안 든다고. 아, 그러니까 가부장적이야. 아니, 이게 왜 여기서 카메라 앞에서 이렇게 해야 되냐면은 화면을 싱크 보고 맞추는 거야, 싱크로율을 맞춰야 돼. 그래서 그래서 너가 짝하는 거에 딱 한쪽이 안 맞춰서. 보이고 이렇게 하면은 그게 안 맞는지 안 맞는지 모르잖아. 이렇게 하면 돼? 하나 둘 셋. 근데 이게 커야 되냐면 왜 커야 되냐면은 가부장적이야. 오늘 좀 배경이 다르죠? 안녕하십니까 고기 캐 뭐 닉네임 없습니까, 주은 씨? 저 쫀쫀이 있습니다. 고기 캐존. 바비 씨 어디 갔나요? 밥이 오늘 일한다고 이렇게 돈 안 되는 일 하기 싫다고. 촬영 이틀 전에 정말 죄송한데 금요일 촬영은 안 될까요? 그래서 어떤 밤님이 오늘 빠지고 한 분 누가 있을까 하다가 이제 또 요즘에 또 이 주가가 상승하신 그래요. 주은님을 초대했습니다. 그러면은 저부터 이렇게 소개를 갈 테니까 네. 그때 동안 준비하세요. 네. 안녕하세요. 피자보이 케빈과 견공입니다. 저는 유튜버 최고기입니다. 안녕하세요. 처음 뵙겠습니다. 저는 최국인님의 여자친구 이주은입니다. 반갑습니다. 오늘 특별 게스트가 첫 게스트죠. 맞아. 오늘 특별 게스트로 초대를 한번 해봤고요. 여기가 이제 배경이 오늘 좀 다른 이유는 사실 우리 프로그램이 이제 장작 가운 나잖아요. 그지. 그래서 이제 좀 장작을 진짜 태우고 싶은 그 마음에 항상 밖에서 하고 싶다 이런 얘기를 많이 했었거든요. 그래서 이제 저희 집 마당으로 우리 집 마당으로 이렇게 한번 해봤습니다. 저희 그 시그니처가 있어요. 첫 번째 사연 하기 전에 장작을 가져올 때 하는 말이 있잖아. 장작 다 왔나? 잘하는데요? 좋습니다. 첫 번째 사연입니다. 동갑내기 여자친구와 3년째 연애 중인 30대 중반 남자입니다. 여자친구와 딱히 큰 문제가 있는 건 아닌데 진짜 궁금한 게 있어서요. 여자친구랑 가끔 아울렛으로 데이트 겸 놀러 가고는 하는데 아침에 가서 쇼핑하고 점심 먹고 쇼핑하고 카페 갔다가 다시 쇼핑하고 저녁까지 먹고 하루 종일 아울렛에서 쇼핑을 합니다. 아이 쇼핑만요. 옷을 입었다 벗었다 수십 번을 하는데 내가 사주길 바라는 건가 싶어서 가끔 사주기도 하는데 그렇다고 무조건 받는 것도 아니에요. 거절하는 일이 대부분이고요. 도대체 이렇게 사지도 않고 종일 아이 쇼핑만 하는 이유가 도대체 뭘까요? 제 여자친구만 이런가요? 다른 여자들도 이런 걸까요? 근데 근데 이미 이 얘기를 하자마자 우리는 왜 그런지는 이미 알고 왜 이 내가 그래. 행동을 하는 줄 알고 내가 그래. 근데 이게 거꾸로 생각하면은 참 쉽거든요. 저는 이제 특히 게임을 좋아하거든요. 근데 플스 매장이나 닌텐도 매장이나 이런 데 가면은 눈이 돌아갑니다. 근데 그거랑 반대로 생각하면은 똑같아요. 사지도 않을 게임을 왜 체험하냐. 뭐. 이런 느낌일 거 아니야. 만지작 계속 사지도 않을 건데 막 이렇게 흐뭇해하고 막 하고 만져보는 거지. 그래. 이렇게 말하니까 이해가 되네. 그러니까 이렇게 거꾸로. 거꾸로 생각하면 그리고 또 게임으로 비하면은 이게 초명작이 나오면은 내가 100% 하고 싶다는 마음이 나왔을 때 그거는 무조건 사요. 여자도 딱 입었을 때 완전 사람들이 와 거울 보고 이거 완전 이거 내 네 거다. 거다. 이러면은 무조건 사요. 나는 이제 그냥 아예 이 여자분처럼 나도 아이 쇼핑을 좀 즐겨 하는데 그래서 우리 와이프가 싫어해. 나는 계속 이제 매장 돌아다니면서 입어보고 벗어보고 안 살 건데 왜 입어봐 뭐 이런 얘기를 하는 거야. 근데 그 있잖아. 그 입었을 때 야 까우 뒤진다 하고 이렇게 다닐 순 없지 하고 이렇게 그치. 그런 옷들이 있었죠. 근데 그리고 그 우리가 생각하는 선이 있잖아. 그치. 가격과 간지. 내가 이 옷 이것까지면 산다 했는데 그거에 한 5배가 넘는 옷들이 많을 거 아니야. 그치. 백화점에 가신다고 아울렛에 가신다 했으면 그리고 우리가 생각하는 그 가격 있잖아. 만약에 내가 딱 집었어. 이거 한 10만 원 이하면 내가 산다. 그치. 했는데 100만 원이야.
옷을 그 남자친구 앞에서 계속 아이쇼핑 한다고 사달라는 게 아니라 그냥 그치. 입는 자체가 재밌어. 그치. 그리고 보고, 내가 내 옷장이 없는데 입고 이렇게 볼 수 있는 애가 맞아. 또 재밌단 말이야. 맞아. 우리는 뭐 아이쇼핑을 좀 해? 아, 이거 아니야. 많이 합니다. 아니 이건 그게 진짜 아니 많이 그게 해요. 아니라 근데 여자들은 아이쇼핑을 그냥 좋아하긴 해요. 그냥 밖에 나가서 아이쇼핑 하는 것도 좋아하고 그 이렇게 핸드폰으로 아이쇼핑 하는 것도 쭉 좋아. 하면 맞아, 연관 맞아. 상품 계속 보고. 맞아. 아니 웃긴 게 장바구니 1,000만 원이 넘어요. 사지도 않을 거. 야, 너 술 먹고 실수했다가 그 결제되면은 여기 트럭채로 온다. 아니 근데 나는 이 여자분이 되게 좋은 분이라고 생각을 해서 처음에 사연 듣고 아침에 아울렛 오픈하자마자 뭐 이제 아침 데이트를 아울렛에서 아이쇼핑만 하고 밥 먹고 와. 아이쇼핑을 오후에 하고 커피 마시고 와. 아이쇼핑을 저녁에 하고 밥 먹어. 돈이 안 들잖아. 그니까. 개쩌는 거 아니야? 그니까. 너무 좋으신 분 아니야? 그니까. 데이트를 하루에 이렇게 온종일 하려면은 돈이 많이 들 텐데. 근데 나는 좀 다르게 생각하는 게 남자친구한테 조금 배려가 없는 것 같긴 해요. 이게 자기 위주로 돌아가잖아요. 아울렛에. 근데 남자가 싫다고 말했나 안 했나를 모르잖아. 남자가 속없이 아씨 근데 왜 데리고 다니는 거야 하면서 속으로 꽁알꽁알 하고 있으면 여자가 어떻게 알아? 아, 그래서 왜 데리고 가는 이유가 뭐예요? 제 기준으로는 네. 잘 보이고 싶어서도 있는 것 같아요. 아, 이 예쁜 옷을, 모습. 이 옷을 입으면 오빠가 혹시 이 스타일이 나한테 잘 어울리는지 오빠가 조금 더 잘 봐줄 수 있고. 맞아요. 그리고 오빠가 좋아하는 스타일로 입고 싶기도 하고 오빠가 어머. 골라주면 약간 오빠가 좋게 봐줬으면 하는 게 있는 것 같아요. 너무 저는. 아니, 근데 내가 예쁘고 싶다가 아니라 오빠가 예쁘게 봐줬으면 좋겠다야. 그래서 너무 또 여자친구가 그런 걸 한다고 해서 막, 아, 왜 자꾸 아이쇼핑 하냐, 이렇게 생각하지 말고, 그 본인도 이제 분명히 좋아하는 게 있을 거예요. 게임이라든지 먹는 거라든지. 같이 보면, 그런 거를 생각해서 거꾸로 생각하면은 아이쇼핑도 좀 즐거울 겁니다. 그리고 아마도 진짜 싫으면은 한 말씀을 하셔야지. 맞아. 나 힘들다. 꼭 얘기하셔야 될 것 같아요. 감정 공유가 우선입니다. 예, 먼저 대화를 좀 하세요. 화르르르르. 맞아요. 맞아요. 터치즈. 자, 두 번째 사연. 장작 깠나? 20대 후반 회사원입니다. 사귄 지 100일도 안 된 여자친구가 있습니다. 여자친구는 얼굴은 예쁜데 성격은 털털합니다. 저는 그냥 흔남에 사실상 제대로 된 연애는 이번이 처음이에요. 여자친구가 털털하다고 생각했던 계기가 사귄 지 얼마 안 되었을 때 기념일 얘기를 했거든요. 자기는 딱 매주년 기념일 정도만 챙기고 무슨 14일마다 상술로 만든 이상한 땡땡데이 같은 거는 챙기지 말자고 하더라고요. 실제로 발렌타인데이에 여자친구는 아무 말 없이 지나갔어요. 그리고 이번 화이트데이 때 저도 당연히 그냥 지나갔는데 이날 여자친구가 뭔가 표정이 안 좋더라고요. 그래서 무슨 일이냐 물어봤는데 아무리 기념일을 안 챙기기로 했다고 해도 어떻게 추파춥사 사탕 하나라도 안 주냐고 화를 내더라고요. 일단 미안하다고는 했는데 제가 진짜 추파춥스만 줬어도 되는 거였을까요? 이제 앞으로 기념일들을 다 챙겨야 될까요? 지금 당장 100일이 다가오는데 이거 어떻게 해야 될까요? 야, 이거 어렵다, 이거. 야, 나는 이때 동안 사연 중에 제일 어려워, 이거. 죄송해요. 이거 제가 보낸 사연이에요. 먼저 얘기해볼까요, 그러면은? 경험담 혹시 있나요? 나는 예전부터 말했듯이 그 연애 얘기할 때마다 나는 처음부터 끝까지 내가 할 수 있는 정도로만 잘해준다고 했잖아. 그래서 기념일 같은 거를 난 진짜 안 챙겨. 그러면은 뭐만 챙겨? 아니 들어봐. 결혼을 나 혼자 했어? 걔가 챙겨줄 수도 있잖아. 인성. 아니야? 아니, 인성이 아니라 남자가 내가 옛날처럼 매매혼이야? 내가 잘해줘야 돼? 걔도 좋은 남자 얻었고 나도 좋은 여자 얻었잖아. 그러면 서로 그날은 좋은 데이트를 하는 날이지 내가 뭐 챙겨준다 이런 게 아니라는 거지. 그날은 좋은 거 먹고 같이 좋은 데이트 하는 거지 평소보다. 그러니까 이쪽이 뭐 사연자라고 지금 밝혔으니까 왜 안 챙겨도 된다 그러고 나중에 뭐 안 챙겼다고 뭐라 하는 거야? 약간 이분한테 부담감을 주기 싫은 거야. 이 남자친구한테 챙겨야 된다는 이 부담감, 약간
내가 이미 털털한 여자로 찍혔으니까 이제 내가 끝까지 털털해야 되잖아요. 그 저 컨셉을 컨셉 유지. 컨셉 유지해서 했는데 얘가 눈치 없이 진짜 사탕을 안 줘? 약간 이런 거지. 본인 잘못이네. 말 안 했으면은 자기 잘못이지 뭐 눈치가 없어. 근데 이게 진짜 비유돼서 일본은 사연 그래요. 보낸 거 아닙니다. 그러니까 조금이라도 내 생각 해줬으면 그냥 뭐 초콜릿 하나 이렇게 사탕 하나라도 주면 좋았을 뭐 텐데. 삐어러렁 막 예, 이래서. 그냥 진짜 한 개라도 돼요. 근데 진짜 한 개라도 돼. 그냥 그 나를 그냥 너무 비싼 거 아니더라도 이렇게 하나 주는 그런 느낌만으로도 됐을 것 같아 이 여자한테는. 그냥 무섭거든. 뭔 말인지 알아? 진짜 괜찮다 했는데 이걸로 진짜 괜찮은 걸까? 라는 그 두려움이 좀 있어. 뭔지 알죠? 진짜요? 과연- 진짜 괜찮다고 했는데 1년이 괜찮을까? 여자의 성향마다 다 다른데 진짜 값진 거를 원하는 사람이 있고 그치. 감정을 원하는 사람이 맞아. 있어요. 고를 때 안 좋아하지 않을까가 아니라 나중에 꺼내면은 추퍼춥스 주면은 좋아할 얼굴이겠다를 생각하고 살 것 같아요. 하여튼 그런 게 있습니다. 그러니까 저도 이거를 느낀 지 좀 됐어요. 이 여자어가 이게 어렵다는 걸. 아니 나는 그게 말이 안 돼. 배민에 이렇게 배달 어플할 때 오이 꼭 빼주세요 했는데 오이를 넣어서 주면은 화낼 거 아니야. 오이를 빼달라는 게 진짜 빼달라는 말이 아니었다고요 하면 이상한 여자가 되는 거잖아. 그냥 그 말이 난 그게 계열받는다니까. 빼달래서 빼주는데 왜 뭐라 하냐고. 이 텍스트랑 마음이 다른 거죠. 그게 이상하다니까. 내 마음을 말을 해야. 그냥 오늘 말이라도 오늘 우리 100일인데 그래도 챙기지 않는다고 했지만 내가 100일이라서 뭐 맛있는 거라도 같이 먹거나 아니면 너 가고 싶은데 같이 갈게 이렇게 말이라도 해주면 좋을 아니 것 그건 같아요. 기본 아니야? 같이 좋은 데를 가는 거는 기본이고 거기에 선물이 있냐 없냐를 물어보는 거잖아. 그냥 이런 말 하는 게 이제 여자들한테 챙기는 거예요. 아, 챙겨주는 그래? 거예요. 아, 그래? 굳이 뭐 선물을 하지 않아도. 아, 그래? 네. 너 그거 몰랐어? 나는 선물 같은 거를 안 하는 게 내가 무던하다고 생각을 했었는데 날이면은 그래도 좋은 거 먹고 맞아요, 평소보다 맞아요. 그냥 여자들은 항상 그 말로써 이런 표현해주는 게 맞아요. 챙김을 받는 거라고 생각합니다. 맞아요. 그래서 너무 막 신경 쓰지 말고 일단 말로써 최선을 다하면 여자들 분명히 좋아할 거예요. 그냥 그래서, 챙겨주는 거를 그냥 깔아놓고 살아가면 돼요. 그러면은 마음이 편합니다. 살아남는 방법이다. 이게 정답인 것 같아. 맞아. 하지 말란다고 안 하면 나처럼 살아. 안 돼. 장작 제가 넣겠습니다. 활활활활활. 뜨거. 따뜻하다. 세 번째 사연 한번 이번에는 케빈님이 제가 읽는 건 처음인데요. 최근에 여자친구와 여자친구의 여성분들 친구 2명과 그러니까 총 3분과 함께 술자리를 가진 적이 있어요. 부럽다. 화기애애하게 분위기는 좋았고 친구들은 계속 제 여자친구에게 이쁜 연애하는 거 너무 부럽다고 완전 일편단심일 것 같다고 칭찬도 받고 너무 좋았어요. 그러다가 여자친구랑 친구 한 분이 화장실을 가고 저랑 다른 그 나머지 한 분 친구랑 둘이 남게 된 시간이 있었는데 저한테 연락처를 알려달라는 거예요. 그래서 별 생각 없이 연락처를 줬어요. 그리고 다음날 여자친구가 저한테 화를 내는 거예요. 어떡해? 너도 화를 내는구나. 어떻게 딴 여자한테 연락처를 그렇게 쉽게 주냐고요. 알고 보니 자기들끼리 미리 짜고 저를 떠본 거였어요. 저를 떠봤다는 것도 너무 화가 나고 여자친구 친구한테 연락처 준 게 뭐가 문제인가 싶어서 저도 같이 싸우고 지금 냉전 상태입니다. 제가 잘못한 건가요? 이런 식으로 떠보는 여자들의 심리는 도대체 뭘까요? 이 사연에 남자분이 올려주셨습니다. 남자들이 가장 싫어하는 게 가장 싫어하는 거예요. 시험하고 그 테스트를 못 넘었어라고 뭐 지 맘대로 재단하는 겁니다. 그리고 테스트를 성공했었어도 저는 헤어졌을 거예요. 고기 형이 주은이 친구들을 만났어. 근데 주은이 친구가 그러면 뭐 인스타 교환해요. 번호 좀 이렇게 교환해요. 너무 재밌었어요 오늘 하면은 주면 안 되는 거야? 진짜 찐친이라면은 주은이를 통해서 얘기를 하죠. 아니 그거를 왜 짜고 테스트를 해? 이 남자를 믿지 못하는 것 같아요. 내가 이 사람이 진짜 나를 좋아하는지 아닌지 약간 친구들한테도 너희들 생각에 어때 보여? 약간 이런 것들과 그리고 약간 친구들이 부추겼을 수도 있다고 생각해. 해보자. 오 맞아. 야 내가 한번 줘보라고 할게 한번 이러면서 이제 작담모의를 하는 거죠. 이제 여자들끼리 그래서 이분은 좀 어리신 것 같아요. 이렇게 하는 거 보면. 이해는 가?
할 수 있다고는 생각해요. 아, 그래? 네. 그냥 제가 봤을 때 20대 초반일 것 같아요, 딱. 뭐 옆 테이블 여자도 아니고 여자친구 친구랑 이미 술자리 하면서 1차, 2차 막 다 한 사이인데 아 그러면 앞으로도 친하게 지내하고 번호 줄 수 있는 거 아니야? 그건 아닌 것 같아요. 이거 물어보는 그 사연이 그거 같아요. 이거 테스트 해본 것 같아요. 주은이 몰래 뭐 이런 느낌이다 이거지. 아, 지금 냉전 상태인 이제 사연자는 그러면 어떻게 해야 될까요? 냉전 상태니까 다른 여자한테 번호 또 줘요. 아, 계열받잖아. 근데 뭐 하는 거야? 왜 그건 테스트해? 그건 그래요. 관계 사이에서 테스트 같은 건 절대 하면 안 된다 안 생각해요. 돼. 절대. 그거는 진짜 나는 잘못됐다 생각하고 헤어지십시오. 맞아, 이거는. 아, 왜 자꾸 헤어지래? 나보다 극단적이야. 이건 진짜 헤어져. 이건 저도 헤어지세요. 내고 이건 안 돼. 이거 여자친구가 100% 잘못이니까 이거는 절대로 냉전을 먼저 풀지 마세요. 맞아요. 버려. 아, 제가 이 불이 나네요. 완전. 아, 부정 탄다, 야, 빨리. 장작 껐나? 이미 갖고 있는데. 40대 중반 남자입니다. 대기업 다니고 솔직하게 외적으로 제 나이보다는 조금 어려 보입니다. 저는 저보다 8살 어린 필라테스 강사 여자친구를 200일 넘게 사귀고 있어요. 여자친구는 애교스럽고 똑똑하고 생활력도 강한 친구예요. 아직 사귄 지 얼마 안 되었지만 저는 결혼까지 생각하고 있습니다. 그런데 문제가 하나 있어요. 저는 주변에 좀 티를 내고 싶어서 사진도 같이 찍고 인스타나 카톡 프로필에 올리고 싶은데 여자친구가 절대 못하게 해요. 그 요즘 그 챗GPT로 하는 거 있잖아, 그거. 옆에서 너무 추임새가 너무 좋아가지고 심지어 자기 사진을 찍는 것도 못하게 합니다. 몰래 찍으려다 걸려서 대판 싸운 적도 있어요. 그냥 사진 찍는 게 싫다는데 이거 진짜일까요? 아, 가짜죠. 저기요. 가만히 있어주세요. 네, 알겠어요. 도대체 사진도 못 찍게 하고 티도 못 내게 하는 거는 무슨 심리일까요? 근데 다른 직업군이었으면 여자가 그렇게 할 수 있다고 생각을 해. 난 그래 봤으니까. 근데 필라테스 강사시잖아. 얼마나 영상 많이 찍고 사진 뭐 인스타그램에 이렇게 쫙쫙 올려야 되고 하는 건데 남자친구가 찍는 것만 싫다? 본인이 40대 중반에 뭐 외모도 괜찮다고 하셨는데 강동원 씨였으면은 같이 찍은 거 올리고 공유 씨고 이러면 같이 찍은 거 계속 올리라 그러고 뭐 했겠지. 를 한번 생각해 보시고 두 번째로 왜 본인이 대기업 다니는 걸 왜 말하는 거야? 여자친구 얘기는 본인 대기업을 왜 했어요? 본인이 뭔가 그걸로 맞추려는 거잖아. 자기가. 그렇죠. 예. 그래서 여자친구 입장이 이해가 좀 갈 수가 있다. 저는 일 직장 하는 이 인스타그램이기 때문에 약간 고객님들도 남자 고객님들도 있을 거고 하기 때문에 이제 일적으로 진짜로 그것 때문에 이제 노출하는 게 꺼려 할 수도 있다고 생각하고 그리고 하나는 이제 부끄러워서 그럴 수도 있을 것 같아요. 약간 이 남자친구를 뭐 다른 사람한테 보여주기 좀 싫어서 조금은 요것도 자기 객관화가 안 돼 있어요. 40대 중반 남자는 40대 중반처럼 보여요. 그러니까 동안인 사람이 있어. 근데 아무리 동안이라도 40대는 40대처럼 느껴져요. 그래. 30대도 30대처럼 느껴져요. 동안인 40대로 느껴지지. 아, 저 몇 살이게요? 이 순간부터 이거 하잖아요? 이 얘기 하잖아요? 맞아. 그러면은, 그럼 그거보다 더 낮게 낮춰야 되겠네? 저 몇 살인 것 같으세요?는 자기 나이보다 5살 깎으란 얘기잖아. 맞아. 그러면 만약에 한 50살이 했어. 그러면은 40대 초반으로 얘기해줘야 되겠네? 그럼 43? 아닙니다. 이런다. 이제 하거든. 하지마, 제발 하지 마세요. 근데 반대로 여자가 이 사람이 대기업 다니고 안정감 있어 보여서 만나는 걸 수도 있잖아. 그래서 자기 사진을 못 찍게 하는 걸 수도 있잖아.
어떻게 될지 모르니까. 그리고 이게 왜냐면은 이게 필라테스라고 하면은 그 회원님들이나 그리고 또 동네에서 하는 거기 때문에 그 동네에 또 소문이 다 빨리 난단 말이에요. 거기 회원들도 다 알고 팔로우도 돼 있고 해가지고 만약에 남자친구 올렸다 뭐 헤어졌다 하면은 아 그 사람 또 헤어졌네 이러면서 막 그렇게 한단 말이죠. 그럴 수 있지. 근데 그 말이 듣기가 싫어가지고 그럴 수 있지. 이게 그래서 사귀는 티를 못 내요. 왜냐면은 그리고 또 이런 걸 하면서 헤어지고 만나고 이런 게 되게 많아요. 만약에 이 사람을 진짜 좋아해. 나는 오빠한테 사진첩에 왜 내 사진 하나 없냐고 따지거든요. 어. 근데 이 여자는 원치도 않아. 자기 사진이 자기 핸드폰에 남겨있는 거. 그래, 인스타 올리는 그런 것도 아니고 그냥 내 사진첩에 있는 것도 싫은 거지. 그냥 여자가 안 좋아해. 맞아. 안 좋아하는 것 같아. 그냥 만나는 것 같아. 사실은 진짜 내가 맨 처음 얘기한 것처럼 뭐 강동원 씨나 공유 씨나 40대 중반이면은 계속 같이 찍고 싶고 하지. 왜 안 그러겠어. 잘 생각해 보십시오. 그거에 저는 딱 꽂힌 거예요. 왜 자기 사진도 못 찍게 하지? 핸드폰에 남기지도 못하게 하지? 근데 이거는 진짜 이유가 있다. 진짜 개 못 찍을 수도 있어. 이 40대, 50대 사진첩이랑 20대 사진첩이랑 다르다고. 인스타만 봐도 그게 느낌이 달라요. 다르지. 달라요. 그래서 싫어하는 걸 수도 있어. 우리가 너무 잔인하게만 본 거지. 진짜 개 못 찍으셔서 그럴 수 있으니까. 그리고 2초 뒤에 사진 찍히는 거 있잖아요. 찰칵. 여부는 그런 거 나올 수도 있어. 김치. 스마일. 나 잘하지. 진짜 똑같다. 오케이, 그러면 장작 태우시고 장작 사진 찍는 연습도 잘 해보시고 스마일. 멋진 남성이 됐으면 좋겠습니다. 스마일. 오늘 첫 출연인데 어땠나? 재밌었네요. 그리고 이렇게 사람마다 이거 생각하는 게 이제 다르다는 거를 좀 많이 느꼈어요. 그래서 이렇게도 생각할 수 있고 이렇게도 생각할 수 있구나 하고 또 한번 배워갑니다. 저는. 좋은 시간이었네요. 이제 바비 대신에 주훈 씨가 와가지고 어땠는지 한번 간단하게 얘기 좀. 훨씬 좋네요. 농담이고, 근데 승호가 있었으면은 좀 더 재미있었을 것 같아요. 4명이서 같이 했었으면은. 그치. 예. 승호도 얘기를 하면은 또 이제 재밌는 부분이 있어가지고, 맞아. 다음 화에서도 우리 주훈 씨가 활약을 할 거기 때문에 다음 화에도 재밌게 봐주시면 감사하겠습니다. 네. 지금까지 꼭 기캐 쭉. 이었습니다. 안녕. 스마일. 착각. 좋아요. 네, 이제 스레 치겠습니다. 하나, 둘, 셋. 진짜 가가지고 만약에 얘기했어. 아, 나 힘들어. 이러면은 갑자기 여자가 삐져. 그래? 그럴 전에 때는 그랬어? 아니, 그랬지. 아니, 너 말고. 아니, 너 말고가 아니라 너 말고여서 화가 나는 건데 너 말고라고 하는 게 개웃겨. 편지. 아니, 인생은 편집이 안 되잖아. 진짜? 진짜? 이건 진짜 놀랐어. 11살이야, 너? 맞아요. 야. 11살, 이렇게 11살.